ครับผม ครับ ชื่อว่าจั่งใด กิตติภูมิ เกษมจิตครับ ตัวนั้นเป็นคนจังหวัดใด หนองคายครับ อยู่หนองคาย อำเภอหยัง อำเภอเฝ้าไร่ครับ เฝ้าไร่บ่ ครับ รู้จักพี่อิ๋วได้จั่งใด ครับ บ่ รู้จักพี่อิ๋วอะได้จั่งใด ถึงมาสมัครงาน อ๋อ ผู้ใดแนะนำ พ่อน่าจะเห็นในเพจมั้งครับ อ๋อ เห็นในเพจ ครับผม แล้วบัดนี้เฮามาสมัครเองหรือสมัครออนไลน์ มาสมัครเองครับ มาสมัครที่บริษัท ครับผม สมัครบริษัท มื้อนั้นมากับไผ มากับพ่อครับ มากับพ่อแม่นบ่ พี่จำบ่ได้เนาะ เออ คนมาสมัครหลายจำบ่ได้ ครับผม อ๋อ เห็นบริษัทแล้วย้านบ่ ย้านแบบย้านถืกตั๋วบ่ แต่ตัวนั่นพ่อเคยมีประสบการณ์ครับ พ่อว่านี่ก็เลย อ๋อ พ่อพามา ครับผม บริษัทใหญ่บ่ ครับ ใหญ่อยู่แม่นบ่ ครับ เออ บริษัทพี่อิ๋วอยู่อุดร ได้งานหยัง งานโรงงานครับ งานโรงงานบ่ เฮ็ดเกี่ยวกับหยัง อันรับชุบอะไหล่ครับผม ชุบอะไหล่ ครับ อายุเท่าใดแล้วนี่ อายุ 29 ครับ อายุ 29 เคยไปเมืองนอกบ่ บ่เคยครับ บ่เคย อันนี้ เอา อันนี้ก็ครั้งแรก ครับ เออ อันนี้ก็ครั้งแรก ครับ ครั้งแรกเบิด ครับ เออ ไปเขาก็ฝึกการอยู่ร่วมกัน เขาเอิ้นน่ะ อยู่ร่วมกันกับเพื่อนร่วมงาน แต่ว่าเขามีหมู่บินไปอยู่เนาะ ครับ อันนี้ของเขามีบ่ ผู้เดียว โรงงานนี่นะ จักคน เนี่ยครับ อ๋อ มีหมู่อยู่บ่ เออ ไปนำกัน เออ อันนี้ก็บินอาจจะคนละไฟล์ เดี๋ยวเขาจะแจ้งหรอก ว่าบิน พี่แจ้งไปแล้วนี่ ว่าบินจักโมง ครับ พี่แจ้ง แล้วก็ไปถึงไต้หวัน แล้วก็อย่าเฮ็ดหลายพี่หาย อย่างที่พี่บอกอะ เวลามีปัญหาหยังก็คือพิมพ์เข้ามา เคลียร์เข้ามาเนาะ มีหยังสิบอกแม่บ่ ครับ มีหยังสิบอกแม่บ่ บอกพ่อกับแม่บ่ ครับ มีบ่ มีแนวสิบอกบ่ บ่มี ครับ เอ้า พี่ถามว่ามีแนวสิบอกพ่อกับแม่บ่ เออ ผมสิไปนอกแล้วเด้อ อันนั้นอันนี้ก็ว่าไป ครับ ตั้งใจครับ เออ ตั้งใจทำงาน เออ ตั้งใจเพื่อพ่อกับแม่เนาะ ครับผม โอเค โอเค